마디. 비 온 뒤 대숲에 들어가면 보인다. 빗물 받아먹고 통통하게 젖살오른, 땅을 뚫고 쑥쑥 솟아오른 속찬 죽순들. 온몸 골다공증 걸린 어미 대몸은 금 그어진 자와 같아서 일각이 다르게 커가는 죽순의 길을 제 마디에 대보며 흐뭇해하지만, 때때로 죽순은 사막 같은 고비를 만날 것이며 고비를 지나칠 때마다 나이테처럼 몸에는 딱딱하게 마디가 질 것이다. 속을 비워야 바람에 흔들려도 부러지지 않고 한 세상 꼿꼿하게 견딜 수 있다고. 마디마다 유배지에서의 각오가 시퍼렇게 물들 것이다. 책 읽는 다락방의 죄입니다. 오늘은 얼마 전에 소개해드린 나에게서 내리고 싶은 날의 저자인 박국희 작가의 첫 시집 종이는 나무의 유전자를 갖고 있다를 소개해드릴까 합니다. 박국희 시인은 이 시집으로 제24회 신동엽 창작상을 수상하기도 했는데요. 이 시집을 읽으면서 전 우리를 살아가게 하는 진정한 힘은 어디에서 나오는 것일까에 대해 잠시 생각해 봤습니다. 너무나 빠르게 변화하고 좋은 결과와 능력만이 그 가치를 인정받는 그런 세상에 살다 보니 태생과 과거의 삶의 흔적은 불필요하거나 무의미하게 여겨집니다. 특히 화려함을 꿈꾸며 사는 사람들 중에는 힘들었던 과거에 만난 사람들, 그 추억들을 애써 지우려 하거나 감추려는 모습을 심심치 않게 볼 수가 있죠. 반면에 그 어려운 시절을 인정하고 또 감사하게 생각하면서 지금의 그 사람과는 걸맞지 않아 보이는 친구들, 부끄러운 삶의 모습들을 기꺼이 꺼내어 보이는 사람들도 있습니다. 유년 시절, 그리고 과거가 행복하기만 한 사람들이 몇이나 될까요? 어느 연령대에 따라서는 대부분이 가난과 허기를 기억할 것이고, 또 나름의 상처와 슬픔을 가지고 있기에 과거를 기억한다는 건 아픔으로 다가오기도 합니다. 그렇기에 그걸 생각나게 하는 무언가를 거부하고 싶은 것이죠. 땅 위에서 아름답게 꽃을 피워내는 나무가 서 있을 수 있는 건 어둠 속에서 흙과 맞서며 양분을 빨아들이는 거친 뿌리가 있어서 가능한 일입니다. 이 책에 실린 시들은 빠르게 돌아가는 세상, 그리고 자본주의의 문제가 사회폭력으로 드러나면서 뿌리가 뽑힌 채 떠도는 가난하고 소외받은 이웃들의 초상이 묘사되어 있습니다. 또 작가 자신의 유년 시절의 가난, 소외, 유랑의 기억들을 소재로 하고 있지만 삶을 바라보는 그의 관점은 그에 대한 부정이나 거부가 없습니다. 오히려 더 섬세한 관찰과 더 깊은 성찰로 수용하면서 작가의 맑은 감성으로 걸러진 언어들은 시로 직조되고 울림 있는 서정적 애가로 다가옵니다. 오늘은 이 시집 가운데 여러분과 나누고 싶은 시 몇 편을 골라 소개해드리겠습니다. 움직이는 별. 이삿짐을 꾸린다. 좀 더 넓은 집을 원했으므로 나는 차갑고 어두운 우주 저편의 저밀도 지대를 향해 짐 실은 트럭을 몰고 간다. 도시가 팽창을 멈추는 날은 오지 않을 것이다. 불러오는 풍선의 표면에 들러붙은 티끌처럼 우리는 점점 서로에게서 멀어져 가고, 변두리의 버스 종점이
시 경계를 넘어 어디론가 자취를 감추듯 젖은 눈망울 반짝이는 어린 것들을 이끌고 더욱 깊숙한 어둠 속으로 나는 달려간다. 뒤 돌아보면 불 꺼진 내가 살던 집. 눈 감은 창문이여 안녕. 이제 나는 처절한 밤고양이 울음소리에도 잠든 네 몸을 흔들어 깨울 수 없을 것이다. 다시 돌아오겠다는 약속은 호롱을 떠난 불빛과 같고, 다만 검은 그름 같은 구름만이 뒤돌아보는 별들의 반짝이는 눈빛을 가린다. 나는 속도를 줄이지 않는다. 어둠 속에서 살아가는 일이 멀어져가는 별들의 뒷모습처럼 보일 듯 말 듯 위태롭게 빛날지라도. 철봉은 힘이 세다. 폐교에 눈 내린다. 시선은 좀 더 어두운 하늘 쪽으로 기울어져 있고 줄 끊어진 그네는 지쳐 보였다. 흐린 연필심에 침을 발라 꾹꾹 눌러 공책 위에 글을 쓰듯 하얀 운동장에 자국을 남기며 내가 걸어간다. 얼어붙은 운동장이 책받침 같아 내 흔적이 땅에 새겨지지는 않는다. 눈 덮인 운동장은 텅 빈 공동 화장실처럼 고요하고 측백나무 울타리 아래 엉덩이를 반쯤 까고 주저앉은 폐타이어는 아직도 긴장을 간직하고 있는지 가벼운 발길질에도 탄력적으로 꿈틀거린다. 나는 가볍게 무거운 몸을 끌어올려 물음표를 한 옷걸이처럼 철봉에 턱을 걸고 매달린다. 철봉은 여전히 힘이 세다. 그랬다. 하루에도 몇 번씩 아이들은 철봉을 향해 몸을 날렸고 덜어는 외주를 타는 고개사처럼 맨발로 철봉 위를 걸어 다니기도 했다. 하루는 올가미에 목이 묶인 개 한 마리가 철봉에 느낌표로 매달린 채 매를 맞으며 흔들리기도 했다. 눈발은 해마다 폐교를 찾아오지만 세상의 모든 졸업생들은 과거로 돌아가는 길을 잊었느니 어느덧 나는 어른이 되어 철봉 대신 연봉에 매달리며 살아가고 바닥에 떨어지지 않기 위해 안간힘을 쓰며 내리는 눈을 온몸으로 맞고 있다. 종이는 나무의 유전자를 갖고 있다. 싱크대 옆 선반 위 물이 담긴 유리그릇 속에서 감자 한 알이 소 눈곱 같은 싹을 틔운다. 똑똑한 아기 낳는 법이라고 쓰여진 두툼한 책장을 넘기다 말고 고추장, 김치, 돼지고기가 들끓는 찌개 곁에서 아내가 입덧을 한다. 햇볕이 잠시 문 밖에서 서성이다 돌아가는 지하 단칸방. 식탁 위 선인장이 우울하다. 아내는 이곳을 판도라의 상자라고 부르지만
나는 그냥 상자라고 부른다. 내 몸은 지상의 모든 발 아래 놓여 있어 늦은 밤 사람들의 발소리가 뚜벅뚜벅 내 깊은 잠속까지 걸어 들어온다. 내가 살고 있는 상자는 산 아래 강가의 63층 빌딩보다 높은 곳이지만 주인집 은행나무 뿌리보다도 낮은 곳이어서 외벽에 기댄 은행나무의 뿌리가 내 벽에 금을 만든다. 땅속 어디선가 은행나무의 발가락들이 꼼지락거리며 벽을 긁고 있는 것이다. 아내의 베이로 붉어진 핏줄이 한 가닥 금을 긋는다. 아내의 뱃속에는 꼼지락거리는 손가락이 10개, 발가락이 10개, 그리고 바위에 안부를 묻는 빗방울처럼 쉬지 않고 내새를 두드리는 희망이라는 유전자가 하나. 우울한 탱고. 한 여자가 한 남자의 중력에 이끌린다. 느닷없이 꺾이는 리듬의 관절처럼 춤도 사랑도 예정된 길을 따라 걷는 듯하지만 종종 스텝이 어긋나기도 한다. 틈. 자세히 들여다보면 하나가 아닌 둘이다. 하나 같은 둘이다. 은근한 욕망과 절제 사이로 나른한 계절이 무너져 내리고 있다. 확 불 댕겨버리고 싶은 성냥처럼 갈라진 틈을 사이에 두고 맞닿은 가슴과 가슴이여. 춤추는 달이 지구를 붙잡고 빙그르르 돌아간다. 열정 뒤에 숨겨진 우울을 달은 알고 있다. 보이지 않는 달의 뒤편처럼 남자는 보이지 않는 여자의 뒤편을 친절하게 더듬는다. 달은 45억 년 동안 지구에게 끌려다녔다. 달아, 이제 그만 달아나렴. 낙원의 애수. 낙원상가 할렐루야 악기점. 중고기타 서글프게 흐느낀다. 울어라 기타줄. 낙원의 메인 몸이여. 기타처럼 오래 묵은 사랑일수록 팽팽하게 긴장을 당겨야 제 소리를 내는구나, 사람아. 불안한 음계가 건반 같은 계단을 밟고 내려갈 때 바람은 부드럽게 가로수를 불어대고 4분음표로 매달린 플라타노스 방울들 엇박자로 흔들린다. 나는 리코더의 구멍만큼이나 많은 구멍을 가졌지만 한때 당신은 10손가락으로 내 몸의 구멍을 막아 주었다. 그리고 그중 한 개의 구멍을 열어 한 호흡으로 나를 소리나게 하였다. 사람아. 아마추어 레슬링 선수의 슬픈 투귀. 아마추어 레슬링 선수의 웅겨진 귀를 보면 굳은 살 하나 박이지 않은 맑은 내 두 손바닥이
부끄러워진다. 높은 곳을 향해 뻗어가는 벽 위의 덩굴손처럼 내 손은 지상의 흙 한 번 제대로 움켜진 일 없이 스쳐 지나가는 헛된 바람만 부여잡았으니 꼬리 잘린 도마뱀처럼 바닥을 짚고 이리저리 필사적으로 기어다니는 아마추어 레슬링 선수의 피해를 나는 알지 못한다. 고단한 청춘의 매트 위에서 대굴대굴 구르는 머리에 깔려 뭉개져 버린 아마추어 레슬링 선수의 슬픈 두 귀를 보면 멀쩡한 두 귀를 달고도 사람과 사람 사이에서 평형 감각 없이 흔들리는 내 어리석은 마음이 치근하고 내 것 아닌 절망에 귀 기울여 본 적 없는 잘생긴 내 두 귀가 서글퍼진다. 삶은 쉴 새 없이 태클을 걸어오고 아마추어 레슬링 선수의 몸은 통나무 같아 쓰러지고 구르는 것이 그의 이력이지만 지구를 끌어안듯 그는 온몸을 바닥에 밀착시키며 두 팔 벌려 몸의 중심을 잡는다. 들린 몸의 검은 눈동자는 수증기 유리관 속 알코올과 섞인 둥근 기포처럼 수평을 잡기 위해 이리저리 굴러다니고 아마추어 레슬링 선수의 두 귀는 세월의 문짝에 매달려 거친 바람 소리를 듣는 닫힌 내일의 문을 두드리는 마음의 문고리다. 양계장의 밤. 우리들의 밤은 당신들의 낮보다 밝아요. 태양보다 밝은 전구가 머리 위에서 빛날 때 우리는 불빛과 섹스를 나누고 전구를 닮은 알을 쏙쏙 낳지요. 해가 지지 않는다고 생각해 보세요. 그것은 내일이 없다는 말과 같아요. 슬픔은 항생제도 듣질 않아 우린 밤새도록 우울한 부리로 쇠창살 그림자를 쪼아대며 종의 격리를 견디죠. 밤이면 밤마다 모래주머니 속에 모래알 같은 시간을 넣고 삭히다 알을 낳을 수 없는 그날이 오면 우린 모두 끓는 기름 속 혹은 숯불 위로 몸을 던져 소신공양을 하지요. 살아간다는 것은 시간에 코를 꿰인 채 죽음을 향해 이끌려 가는 것. 어둠 속 보이지 않는 손들이 콧뚜레를 잡아당긴다. 새끼를 잃은 어미소가 왕소금 같은 눈물을 흘리고 달려가는 소들의 서글픈 울음소리를 들으며 소머리 국밥을 먹는 우시장의 아침. 죽어가던 소의 눈물이 배어 있는지 국밥 국물이 짜디 짜다. 새벽 우시장이란 시의 일부인데요. 어디서든 간편하게 식재료를 구하는 게 익숙한 우리는 그 뒤에 숨겨진 불편한 진실을 애써 외면하며 삽니다. 우리도 먹고 살아야 하는데 하면서 말이죠. 반려견 키우는 인구가 많아지면서 개고기집을 거의 볼 수 없게 됐듯이 우리가 다른 동물들과도 교감을 더 갖게 되면 좀 더 인간적이고 자연 친화적으로 살 수 있지 않을까 하는 생각을 해봅니다. 그렇다고 집에서 소를 키울 수도 없고 닭을 키울 수도 없는 노릇이고 참
오늘도 좋은 하루 보내세요.